లాస్ట్ వీడియోలో చెప్పినట్టుగా ఎవరైతే ప్రాబ్లమ్స్ ఫేస్ చేస్తున్నారో సెల్లర్స్ నాకు కాంటాక్ట్ అయ్యారు. వాళ్ళందరికీ కూడా నేను వాళ్ళ లిస్టింగ్స్ లో ఉన్న ఎర్రర్స్ రెక్టిఫై చేశాను. అలాగే వాళ్ళ ప్రాబ్లమ్స్ కి సొల్యూషన్ కూడా చెప్పాను. సో ఇదే విధంగా న్యూ సెల్లర్స్ ఎవరైనా అమెజాన్, ఫ్లిప్కార్ట్, మీషోలో ఈ కామర్స్ బిజినెస్ స్టార్ట్ చేసి పర్ మంత్ 20,000 to 1 lakh వరకు ఎర్న్ చేసుకోవాలనుకుంటే జిఎస్టీ నుండి ప్రోడక్ట్ సెలెక్షన్, ప్రోడక్ట్ లిస్టింగ్, అలాగే కీవర్డ్స్ గురించి డిస్క్రిప్షన్, బుల్లెట్ పాయింట్స్, ఇలా చాలా విధాలుగా స్టెప్ బై స్టెప్ మీకు గైడ్ చేస్తాను. ఇంకా ఎవరైనా సెల్లర్స్ కు ఇష్యూస్ ఉంటే డిస్ప్లేలో కనిపించే నంబర్ కు కాంటాక్ట్ అవ్వండి. అలాగే మన పేజ్ ని ఫాలో చేయండి.